अरे यही घर है ना। हाँ सर यही है घर। अच्छा तो चलो चलो। अरे भाई कोई है तो बुलाओ घर पे। हाँ ठीक है सर। ओ खुरा खुर कुनबा आसे ने खुरा खुरी कुनबा आसे जति उलाय हकसो अलप ओए ओ आथिबे नाम दोहा आथिबे नाम दोहा आथिबे नाम ओ नाम नाम आथिबे नाम नाम आथिबे नाम क्या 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 की दुहारिला ओ खुरा माने आमी घर सर्वे करबो हसी ती मानु माते तुई मातिसु अपुना मातिसे कारणे तो आइसे अपुनी अपुना मातिसु खुरा खुरा बोली मातिसु को आइसे दुहा কোক আছে মানে আমি ঘর সার্ভে করব আইছিল আমাক উপরৰ পৰা পঠি আছে ঘর সার্ভে করব আপুনি কিবা পাইছে না নাই সরকারৰ পৰা কিবা সুবিধা পাইছে না নাই এইটোকে সুধিব আইছিল এই কি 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 ইনক্লিং কৰি আছে এইটো আমাৰ বয়স সা তুহা গৰু সৰু সা আমাৰ গৰু দুটা আছে ওহাই নিকে যাবি সিনা হবি আৰু দুটা গৰু আছে তুহা গৰু সৰু কৰবা আছে তুহা এ আমি গৰু তুহা দিনত সার্ভে কৰা ৰাতি হলে তুহা তুহা মনে মনে গৰু নিয়া তুহা अरे भाई हम सोशल सर्वे करने के लिए आए हैं तुम्हारे यहाँ पर। तुम्हारा क्या है क्या नहीं है तुम्हारे बारे में जानने के लिए आए हैं यहाँ पर और कुछ नहीं। चलो तो सारे कैसे तार माने आमी अपनार सर्वे करिब आइछु किबा पाइछे ना नाइ हेटुके कयसे सारे बुझाय आछे তুয়া সার্ভে তুয়া এক নম্বর গরুছু তুয়া এ আমি গরুছু নহয় স্যার স্যার মানে পুরা আরে অসমত অসমা অসমিয়া কথা ক আরে স্যার ও পাঞ্জাব কাহে না ও আমার স্যার পাঞ্জাবর হয় তাই অসমিয়া তো ইমান বুঝি না পয় বুঝি না পয় সার্ভিস তুই করবি না ক সার্ভিস আছিল না হয় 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 তুই করবি না তুই করবি এ আমার স্যারে হুদিব আপনি যদি কিবা বুঝি তুই গাই মই মানে অ্যাসিস্ট্যান্ট ও আচ্ছা অ্যাসিস্ট্যান্ট অ্যাসিস্ট্যান্ট মানে কি তারে আপনার ঘর ঘুরি উঠাই কিবা উঠাই আমার স্যারে তারমানে আপনার কেটামান প্রশ্ন সুদ প্রশ্ন মানে আপনি কিবা পাইছে না নাই ঘর আপনি সুবিধা পাইছে না নাই যে ধর পানির সুবিধা কেন ঘর পাইছে না নাই সরকারের পর আপনার গরু কি কিবা ধরনের প্রশ্ন সুদিব আর আপুনি ভালকে উত্তর দিব কিবা যদি বুঝি না পায় আমার স্যার তো হিন্দিতে সুদিব কিবা বুঝি না পালে মইতো বুঝি দিয়াত আছোই মই অ্যাসিস্ট্যান্ট হয় তুই কি মোক হিন্দি না জানি আছা জানিব পারে মোক হিন্দি না জানি আছা তুই হয় জানি হপ আপনি মোক হিন্দি না জানি আছা তুই মই না জানি খানদারে হিন্দি জানে মই বহুত ভালকে হিন্দি জানতা হে মোক বেয়া বেয়া নেহি বুঝতা হে ঠিক আছে আচ্ছা আচ্ছা ঠিক আছে হাম শুরু করতে হে ঠিক আছে আরে ভাই তুম বো নিকালো তো মেরা ঠিক আছে স্যার জয় রাখো अच्छा तो सर हमारा पहला क्वेश्चन है कि आपके घर में पानी का व्यवस्था कैसा है मतलब जो जल का व्यवस्था होता है ना वो कैसा है एक ही मैं बुझे तू असिस्टेंट ना तू दरमहा ना लोबे नहीं তুই বুঝিস মুই হিন্দি বুঝি পাং মুই বুঝি পাং হিন্দি বাত এ তুই কসম কি কইছিস ও যা পুছ রাহা হে আপ ক্যা পুছ পুছা হা উসে সমঝা দো না ও তোমারে ল্যাঙ্গুয়েজ মে সমঝা দো সে আর মানে আমার স্যার আপনা খুদিছে আপনার ঘরত পানির ব্যবস্থা তো কেনে গুয়া হেটু কে খুদিছে আপনি কক পানির ব্যবস্থা তো কেনে গুয়া আপনার ঘরত আমারে ঘর মে দমকল তিনটা আছে দুটা পানি খাবার ব্যবহার করতাম আমি আর এটা হাগবা গেলে পায়খানা পানি লে যাতা ও পানি খাওয়া ব্যবস্থা তামান ভালে আমার ঘর মে তামান ভালে
अरे क्या बोल रहे हैं भाई ये? वो सर उसने बोला उसका घर में तीन दमकल है सर, वो ऐसा करने से जो पानी निकलता है ना सर, वो तीन है उसका घर में। अच्छा। पानी का व्यवस्था बहुत अच्छा है ऐसा बोला उसने सर, पानी का व्यवस्था बहुत अच्छा है उसका घर में। ठीक है भाई, ठीक है। तो हम दूसरे क्वेश्चन की ओर चलते हैं आपका, ठीक है सर? अपनी बुझी बसी ने हम सारे की कुछ है तीन चार दिन का दमकल है, तमाम भाल है, मार दी मार दूसरे क्वेश्चन की ओर चलते हैं आपका, ठीक है? बुझी पाइस ना सर अपनी? हाँ मुझे पाइस क्या खबर इच्छा की बोले नहीं जो घर होता है वो रहने वाला जो घर, अच्छा सा घर है आपके पास? खुदा हो ले घर जाता हूँ बोली किसी से तार मैंने अपना खुद ही से अपना থাকিবৰ কাৰণে ঘৰ আছে নে সেইটোহে সুধিছে। আপুনি ঘৰত যোৱা ঘৰত বৰ্তমান নাযাওঁ আৰু প্ৰশ্ন সুধিব আছে আপোনাক। ৰাস্তা দি যে দৰ্জাখন খুলি কিনে আহিলি, থিয়া দি যে মাতলি কাবাই আছে না বুলি কি লাগছে কানা দেখা পাওঁ না এতিয়া কাৰ ঘৰ उसके पास घर है ये हम लोग जो बैठे हूँ ना ইয়াক মই কালি পাৰিম দুটো মিলি জুলি কৰিম তোক মই ধুনীয়া চাই শুন শুন আঞ্জা বন্ধা তোক মই ধুনীয়া তিৰি চাই দিম দে এটা হ'ব টেনশ্যন নল'বি তিৰি হ'লে হ'ব কণ্টেক্ট কৰা কালি কিয়া কিয়া হ'ব না না মই কথা মই কথা ই আপোনাৰ বহুত ভাল পাতা হে ই আপোনাৰ অবিৰে জিয়াই নেই থাক নেই থাক পা পাৰতা হে মতলব আপ ই সুধি মেহি পৰতা হে আপ প্ৰশ্ন দিয়ে আই হ্যাভ ইউ